พี่น้อง มันเป็นจั่งใดก็ปัญหาชายแดนไทยเขมรเนี่ย มันบ่เลิกบ่แล้วกันเทื่อติ โอ้ย มันเป็นตาซังให้เนาะ ประเทศเขมรเนี่ย ก็เลยสิบ่ได้ทำมาหากิน เฮ็ดหยังก็ยาก พี่น้องเอ๋ย จ้องแต่ถ้าว่าสงครามมันสิเกิดขึ้นเมื่อใด มันยากไปฮอดซุมหมอลำเฮาพี้เด้ ไปเล่นก็เล่นยาก บัดนี้เนี่ย ร้องเบิ่งหมอลำอยู่ดีๆ เบิ่งหมอลำดีๆ โอ้ย จักระเบิดสิโยนมามื้อใดเนาะ จะว่าบ่พี่น้องเอ๋ย งานบางงานเขาเจ้าก็เลยยกเลิกไป เพราะว่าย้านมีปัญหาพี่น้อง อีพ่อดาบ ส ลาวก็มาโพสต์ว่าจั่งซี้ล่ะ คันบ่เลิกบ่แล้วมันกระทบการทำมาหากินของพี่ของน้อง กระทบฮอดหมอลำแน่นอน เดี๋ยวนี้แถวชายแดนเลิกยกเลิกไปแล้วเด้อครับ ว่าซั่นว่า แถวชายแดนยกเลิกงานไปหลายงานแล้ว พี่น้องเอ๋ย เนื่องจากว่าภาวะมันบ่สงบนี่ล่ะ เขาก็ย้าน เล่นหมอลำอยู่ดีๆ ระเบิดตูมมา แตกหนีไผหนีมัน ตายกองกันวอกยวก สิบ่เป็นตาย้านติบัดนี้พี่น้องเอ๋ย มันเป็นตาซังอีหลีเขมรเนี่ยพี่น้องเอ๋ย โอ้ย อยากเอาเสียมเซาะโง่ยมันไปอยู่ทะเลแน่น้องเอ๋ย ผีบ่ท่องคนบ่เที่ยว อย่าไป ผีบ่เผาเงาบ่เหยียบ อย่าสู่ไปเสวานานำเขาเบียหลายพี่น้องเอ๋ย นายกอนุทินอนุมัติการสร้างฮั้วแล้วตั๊ว ฮั้วระหว่างชายแดนเขมร เขมรมันสิว่าจั่งใดบุบัดนี้นี่ แต่ว่าสิสร้างอันเฉพาะช่วงที่บ่มีปัญหา พะนะว่านั่นน่ะ บางหม่องอาจสิเป็นคอนกรีต บางหม่องก็อาจสิเป็นเสาเหล็กสินะ บางหม่องก็เป็นลวดหนาม แล้วแต่ลักษณะภูมิประเทศ พะนะว่านายกว่าพี่น้องเอ๋ย คุณกันกองจอมพลังนี่ บริจาคไป 3 ล้านบ่ ช่วงนั้นลาวสิอ้อมเอาตู้คอนเทนเนอร์ไปอ้อมเด้ เป็นอ้อมเป็นฮั้วตู้คอนเทนเนอร์วางเรียงกัน ก็ดีไปอีกแบบนึงนั่นก็ได้พี่น้องเอ๋ย อย่าให้เห็นหน้าเห็นตามัน จะแม่นข้อยซังมันหลายให้ซะไปพี่น้อง บัดนี้นี่ชายแดนไทยเขมรเนี่ยเด้อ ติดกันนี่ยาวประมาณ 789 กิโลเมตร แต่ช่วงที่มีปัญหานี่ 300 กว่ากิโลเมตร ตั้งแต่อุบล สุรินทร์ ศรีสะเกษ แล้วก็บุรีรัมย์ ไปจนฮอดสระแก้ว มีปัญหาเนี่ย เห็นบ่ หนองจานสระแก้วนั่น ประชาชนมันขวมมาอยู่แล้วก็บ่ยอมกลับนั่นน่ะพี่น้องเอ๋ย อันนั้นก็ยาก ยากเด้ เว้ายาก ยากเด้ แต่ละจุดนั่นก็ได้พี่น้อง แต่ว่าเขาสิอ้อมเฉพาะจุดที่บ่มีปัญหาว่าต่อไป อ้อมซะ บ่ซั้นแล้วมันสิผิดกันฮอดเส้นลูกเส้นหลานล่ะพี่น้องเอ๋ย อยู่บางจุดตอนนี้ไม่มีปัญหา อนาคตก็อาจจะมีปัญหาก็ได้ แม่นบ่ซั้นน่ะ ฉะนั้นหม่องใดบ่มีปัญหานายกว่าสิอ้อมเอาหม่องนั้นก่อน พะนะว่านั่นน่ะ นั่นล่ะ มันยากการทำมาหากิน อีพ่อดาบ ส ก็จนออกมาเว้า คันบ่เลิกบ่แล้วนี่ ตั้งแต่หมอลำก็หากินยาก เพราะว่าเขายกเลิกไปแล้วล่ะ งานแถวชายแดนน่ะ เขาก็บ่อยากให้จัดปานใดล่ะ เขาย้านมันมีปัญหา โอ้ย จะแม่นข้อยซังมันให้ เฮ้ย จักสิว่าจั่งใดดี ซุมเขมรเนี่ย ข้อยฮ้องด่าดังบ่ได้ มันติดห้องเขาเจ้า มื้อนี้ข้อยมาอยู่ติดห้องเขาเจ้า เว้าดังบ่ได้ ส่ำนี้ล่ะ สวัสดีครับ สวัสดีครับ